Hello students, welcome to online class. This is lecture number 11. In this video, we will discuss about the examples of class selector, attribute selector and multiple element selector. Okay. Now, put chodandi examples raddam class selector meda. Example on class selector. Okay. Sir, observe cheyandi ikkada nenu oka division tag undi. सो डिविजन टैग लो नेनु लोपल ए टैग्स रासानंटे ఒక H2 टैग अलागे मूड पैराग्राफ टैग्स रासानु फस्ट नेनु ई डिविजन टैग की क्लास अप्लाई चेस्तानु चूंडि ఒక క్లాస్ అట్రిబ్యూట్ రాస్తాను క్లాస్ ఈక్వల్ టు అని చెప్పి క్లాస్ ఈక్వల్ టు అని చెప్పి నేను ఏం చేశానంటే జస్ట్ div1 అని రాశానండి క్లాస్ ఈక్వల్ టు div1 ఓకే నౌ చూడండి ఇప్పుడు మనం కోడింగ్ రాద్దాం ఆ క్లాస్ సెలెక్టర్ మీద डॉलर ऑफ डॉट डी वन अन राइस है नंदे डॉट डी वन ओके डॉट सीएसएस ऑफ अंजेपी बॉर्डर बॉर्डर प्रॉपर्टी अप्लाई जाए इसका ना कमा फोर पीएक्स डबल ओके ब्लू अन राइस है ना नो चोरणे इलावस डॉक्स अब दर चेंडे नो डिवीजन टैग लो अपना मूड पैराग्राफ नालू नए नालू एलिमेंट्स ने ओके एच टू टैग रेंड पैराग्राफ टैग्स मूड पैराग्राफ टैग्स उन्नाई सो इला रासिनप्पुडु इदि ए सेलेक्टर अंटे इट इज ए क्लास सेलेक्टर इट सेलेक्ट्स ऑल द एलिमेंट्स हूज क्लास नेम इज div1 अंटे इदि अन्नी एलिमेंट्स नि सेलेक्ट चेस्तदंडि कानी दानि क्लास नेम वच्चे एम अवालंटे div1 अवाली नौ इप्पुडु मनं ओकसारी ई प्रोग्राम लो आउटपुट चूद्दां जस्ट सेव चेयंडि సేవ్ చేసిన తర్వాత జస్ట్ మీరు అడ్రస్ బార్లో ఈ అడ్రస్ బార్లో అడ్రస్ని ఒకసారి పేస్ట్ చేసుకోండి ఓకే ఓపెన్ ఇన్ గూగుల్ క్రోమ్ బ్రౌజర్ గూగుల్ క్రోమ్లో మనం ఓపెన్ చేద్దాం జస్ట్ గూగుల్ క్రోమ్ ఓపెన్ చేసి చూడండి ఓకే జస్ట్ అడ్రస్ బార్లో అడ్రస్ని కాపీ చేసి పేస్ట్ చేయండి చూడండి ఇప్పుడు ఈ డివిజన్ ట్యాగ్కి ఏం అప్లై అయిందండి बॉर्डर अप्लाई कावालंटे दी कलर मार्क चूसुकोंडि मीके क्लियर गा अर्थम अवुतुंदि जस्ट दी नेम इस्तानंटे पिंक अनि इच्चानंडि सो आटोमेटिक गा बॉर्डर कलर वच्चि पिंक किंद मारिंदि मीरु अब्जर्व चेयंडि ओके नौ नेक्स्ट चूडंडि इप्पुडु ई डिविजन टैग लो लोपल ओक H2 टैग मिगिलिन मूडु पाराग्राफ्स उन्नायि कदा वीटिकि नेनु क्लास नेम्स रास्तानु फस्ट दानिकि क्लास नेम वच्चि ए अनि रासानु अलागे रेंडो दानिकी अंटे फस्ट H2 कि राशानु नेक्स्ट पाराग्राफ कि नेनु एं रास्तानु अंटे दीनिकि कूडा क्लास नेम वच्चि A अनि रास्तानंडि नौ थर्ड दानिकि वच्चि जस्ट नेनु क्लास पेरु B अनि रास्तानु ओके फोर्थ दानिकि वच्चि क्लास पेरु नेनु रेंडु वर्ड्स रास्तानु चूडंडि फस्ट सेकंड अनि राशानु फस्ट सेकंड ओके नौ इप्पुडु अब्जर्व चेयंडि नेनु एं रास्तानु डॉलर ऑफ अंजेपि क्लास नेम प्लेस लो ओके नेन क्लास सेलेक्टर रास्तानु डॉलर ऑफ डॉट ए अनि रासानु डॉट ए सीएसएस बैकग्राउंड हाइफन कलर कमा कलर प्लेस लो नेम इस्तानंटे सम ग्रीन अनि इच्चानंडि सो ओके ग्रीन आर येलो एज योर विश मीकु नच्चिंदि इच्चुकोंडि पर्वालेदु सो इला रासिनप्पुडु इदि कूडा क्लास सेलेक्टरे इदि कूडा क्लास सेलेक्टरे It selects all the elements whose class name is. ఇది అన్ని ఎలిమెంట్స్ ని సెలెక్ట్ చేస్తుంది కానీ వాటి యొక్క క్లాస్ నేమ్ వచ్చి whose class name is A. అంటే ఏ ఎలిమెంట్స్ యొక్క క్లాస్ నేమ్ A అవుతుందో ఆ ఎలిమెంట్ సెలెక్ట్ అవుతే అంటే ఇక్కడ మీకు H2 ట్యాగ్ అలాగే ఈ పారాగ్రాఫ్ ట్యాగ్ రెండు సెలెక్ట్ అవుతే మీరు బ్రౌజర్ లోకి వచ్చి జస్ట్ ఒకసారి రిఫ్రెష్ చేయండి చూడండి రెండింటికి మీకు బ్యాక్ గ్రౌండ్ కలర్ ఏం అప్లై అయింది ఎల్లో అప్లై అయింది నౌ ఇప్పుడు మనం దీన్ని నెక్స్ట్ చూడండి ఏం రాస్తున్నాం అబ్జర్వ్ చేయండి డాలర్ ఆఫ్ డాట్ బి డాట్ సిఎస్ఎస్ అని చెప్పి బ్యాక్గ్రౌండ్ ఐఫన్ కలర్ అని చెప్పి ఏం రాస్తాం చూడండి బ్యాక్గ్రౌండ్ ఐఫన్ కలర్ అని సమ్ క్యాన్ అని రాశానండి బ్యాక్గ్రౌండ్ ఐఫన్ కలర్ సమ్ క్యాన్ ఓకే కలర్ ప్లేస్లో ఏం రాశాను క్యాన్ అని రాశాను ఓకే ఇలా రాసినప్పుడు ఇది కూడా క్లాస్ సెలెక్టరే
it selects just p and rest in chodon, p dot b and rest in p dot b chodon, selector place in name rest in dollar of p dot b and then ila rasina appudu em jarugutundi, it selects paragraph tags, paragraph tags whose class name is, whose class name is b. It selects only paragraph tags, ante ikkada only paragraph tags select avute kani dani oka class name em avvalanta b avvali. Now just save cheyandi, save chesi ippudu ikkadiki vachi meeru refresh kottandi chudandi ee para select ayyindandi, ee para select ayyindi. So ee para select ayyindi kabatti automatic ga background color vachi can apply ayyindi. अंटे ओनली पाराग्राफ टैग्स मात्रमे सेलेक्ट अवुतुंदि. इक्कड मीरु ऑब्जर्व चेसुकुन्न पॉइंट अंटे पी डॉट बी अंटे इट सेलेक्ट ओनली पाराग्राफ्स, कानी दानि वाटि योक्क क्लास नेम खच्चितंगा एम अव्वालंटे बी अव्वाली. नौ नेक्स्ट चूडंडि, डालर ऑफ अनि चेप्पि नेनु एं रास्तानो ऑब्जर्व चेयंडि, डॉट फस्ट डॉट सेकंड अनि रासानु, डॉट सीएसएस अनि बैकग्राउंड हाइफन कलर अनि चेप्पि कलर प्लेस लो नेनु एं रास्तानंटे సమ్ రెడ్ అని రాస్తున్నాను, సమ్ రెడ్, ఓకే ఏదో రెడ్ ఆర్ గ్రీన్ యాజ్ యువర్ విష్. అవుతుంది సెలెక్ట్ చేయండి, సేవ్ చేయండి. జస్ట్ సేవ్ చేసి ఇప్పుడు మనం రిఫ్రెష్ చేద్దాం బ్రౌజర్లోకి వెళ్ళి. ఇట్ సెలెక్ట్స్, ఇది వేటిని సెలెక్ట్ చేస్తుంది, ఇట్ సెలెక్ట్స్ ద, సెలెక్ట్స్ ద ఎలిమెంట్స్, ఎలిమెంట్స్ హూస్ class name is, whose class name is, whose class name is first మరియు second. అంటే ఏ ఎలిమెంట్స్ యొక్క క్లాస్ నేమ్ ఫస్ట్, దాంతో పాటుగా సెకండ్ అనే వర్డ్ ఉంటుందో, ఫస్ట్ స్పేస్ సెకండ్ అనే వర్డ్ ఉంటుందో, అవి మాత్రమే మీకు సెలెక్ట్ అవుతాయి. ఓకే నౌ జస్ట్ సేవ్ చేయండి. సేవ్ చేసి మీరు బ్రౌజర్లోకి వెళ్ళి జస్ట్ రిఫ్రెష్ చేయండి. చూడండి ఆటోమేటిక్గా దీని యొక్క కలర్ ఏమైనా అప్లై అయిందండి, బ్యాక్గ్రౌండ్ కలర్ గ్రీన్ అప్లై అయింది. సో ఏవి సెలెక్ట్ అయిందంటే ఇక్కడ ఈ ఈ పారాగ్రాఫ్ సెలెక్ట్ అయిందండి. సో మెయిన్ ఏమీజ్ అని ఉంది కదా చూడండి, జేక్వరి మెయిన్ ఏమీజ్ రైట్ లెస్ డూ మోర్, ఇది మీకు సెలెక్ట్ అవుతుందండి. సో ఇప్పుడు మనం చెప్పిన ఎగ్జాంపుల్ దేని మీద ఎగ్జాంపుల్ అండి, ఇది క్లాస్ సెలెక్టార్, దిస్ ఎగ్జాంపుల్ అండ్ క్లాస్ సెలెక్టార్. నౌ ఇప్పుడు మనం మల్టిపుల్ ఎలిమెంట్ సెలెక్టార్ మీద ఎగ్జాంపుల్ రాద్దాం. మల్టిపుల్ ఎలిమెంట్ సెలెక్టార్ చూడండి, ఒకసారి ఇక్కడ డివిజన్ ట్యాగ్ ఉంది. డివిజన్ ట్యాగ్లో మీకు ప్రత్యేకించి మూడు ఎలిమెంట్స్ ఉన్నాయి. ఫస్ట్ ఎలిమెంట్ ఏంటంటే హెచ్ టూ, రెండో ఎలిమెంట్ వచ్చి పారాగ్రాఫ్ ట్యాగ్, థర్డ్ ఎలిమెంట్ వచ్చి ఒక యాంకర్ ట్యాగ్. సో మల్టిపుల్ ఎలిమెంట్ సెలెక్టర్ కాబట్టి నేను నేను రాసేది అబ్జర్వ్ చేయండి ఒకసారి. సో అంటే ఎట్ ఏ టైం మనం ఒకటి కన్నా ఎలిమెంట్స్ని ఎలా సెలెక్ట్ చేయాలి చూడండి, ఇలా రాస్తున్నాండి, డాలర్ ఆఫ్ హెచ్ టూ కామా పీ కామా ఏ డాట్ సిఎస్ఎస్ అని చెప్పి నేను ఏం రాస్తున్నాను అబ్జర్వ్ చేయండి, బ్యాక్గ్రౌండ్ ఐఫన్ కలర్ అని చెప్పి నేను ఏం రాస్తాను, బ్యాక్గ్రౌండ్ ఐఫన్ కలర్ అని, సమ్ ఎల్లో అని రాస్తాను, బ్యాక్గ్రౌండ్ ఐఫన్ కలర్ ఎల్లో. ఓకే సో ఇది ఏ సెలెక్టర్ అంట, దిస్ ఈజ్ ఏ మల్టిపుల్ ఎలిమెంట్ సెలెక్టార్, మల్టిపుల్ ఎలిమెంట్ సెలెక్టార్. సో అవసరమైతే మనం ఈ క్లాస్ పేర్లు కూడా తీసేయచ్చు, జస్ట్ ఈ క్లాస్ పేర్లు కూడా తీసేస్తాను ఒకసారి అబ్జర్వ్ చేయండి, జస్ట్ రిమూవ్ ఇట్. ఓకే దిస్ ఈజ్ ఏ మల్టిపుల్ ఎలిమెంట్ సెలెక్టార్, ఇట్ సెలెక్ట్స్ హెచ్ టూ కమా హెచ్ టూ ఎలిమెంట్ కమా పారాగ్రాఫ్ అండ్ యాంకర్ ఎలిమెంట్స్. అంటే ఇది హెచ్ టూ ట్యాగ్ని, పారాగ్రాఫ్ ట్యాగ్ని, యాంకర్ ట్యాగ్ని అన్నింటినీ కూడా సెలెక్ట్ చేస్తుందండి. ఓకే జస్ట్ సేవ్ చేయండి. సేవ్ చేసి ఒకసారి ఈ ప్రోగ్రామ్ యొక్క అవుట్పుట్ చూడండి. చూడండి ఎలా ఉంది కదండి, జస్ట్ నేను రిఫ్రెష్ చేస్తున్నాను. చూడండి రిఫ్రెష్ చేసిన మీకు ఏం వచ్చిందండి, జేక్వరీ ఇస్ డిజైన్డ్ బై జాన్ రైజర్ ఇన్ 2006. సో అన్నింటికి మీరు అబ్జర్వ్ చేసిన పాయింట్ ఏంటంటే బ్యాక్గ్రౌండ్ కలర్ ఏం అప్లై అయింది, బ్యాక్గ్రౌండ్ కలర్ ఏం అప్లై అయిందండి, ఎల్లో అప్లై అయింది. సో ఇది ఏ సెలెక్టర్ అంట, మల్టిపుల్ ఎలిమెంట్ సెలెక్టర్. అంటే ఎట్ ఏ టైం నువ్వు ఒకటి కన్నా ఎక్కువ ఎలిమెంట్స్ని సెలెక్ట్ చేయడానికి ఈ సెలెక్టర్ని ఉపయోగిస్తావు. ఓకే సో ఇలాగే నేను
ఇంకొక ప్రాపర్టీ కూడా మనం అప్లై చేద్దాం, హెచ్ టూ కమా పీ కమా ఏ, సమ్ కలర్ మారుద్దాం. కలర్ అని చెప్పి మెయిన్ రైసన్ చూడండి, కలర్ రెడ్ అండ్ రైసన్ అండి. అలాగే జస్ట్ ఫాంట్ సైజ్, ఫాంట్ టైప్ అండ్ సైజ్, ఓకే ఫాంట్ సైజ్ వచ్చి సమ్ 22px ఇచ్చాను. సో ఇప్పుడు ఆటోమేటిక్గా బ్యాక్గ్రౌండ్ కలరు ఫాంట్ కలర్ మూడు అప్లై అవుతాయి చూడండి. సో బ్యాక్గ్రౌండ్ కలర్ అప్లై అయింది, కలర్ అప్లై అయింది, ఫాంట్ అప్లై అయింది. ఓకే సో అవసరమైతే మీరు కొంచెం పెద్ద సైజ్ చూసుకోండి, మీకు అర్థమవుతుంది క్లియర్గానే. సమ్ 30px ఇచ్చాను. సో ఆటోమేటిక్గా మీకు ఈ మూడు ప్రాపర్టీస్ అప్లై అయ్యాయి. ఇక్కడ రాసిన సెలెక్టార్ ఏంటో మీరు అబ్జర్వ్ చేయాలి, ఇది మల్టిపుల్ ఎలిమెంట్ సెలెక్టార్. అంటే ఏటైతే మీరు మల్టిపుల్ ఎలిమెంట్స్ని సెలెక్ట్ చేయాలి అంటే మనం ఈ సెలెక్టార్ని ఉపయోగిస్తామండి. ఓకే నా ఇప్పుడు మనం యాట్రిబ్యూట్ సెలెక్టార్ మీద ఎగ్జాంపుల్ రాద్దామండి చూడండి. జస్ట్ నేను బాడీ ట్యాగ్లో కొన్ని పారాగ్రాఫ్స్ రాస్తాను. పి, ఓకే జస్ట్ పి, దిస్ ఈజ్ పారాగ్రాఫ్ వన్ విత్ నో యాట్రిబ్యూట్స్. ఓకే నెక్స్ట్ నెక్స్ట్ చూడండి, పి టైటిల్. నేను ఇప్పుడు టైటిల్ యాట్రిబ్యూట్ రాస్తాను. లెట్ అస్ సే టైటిల్ ఈక్వల్ టు నేను T1 అని ఇచ్చాను. ఓకే దిస్ ఈజ్ పారాగ్రాఫ్ ట్యాగ్ విత్ టైటిల్ యాట్రిబ్యూట్. విత్ టైటిల్ యాట్రిబ్యూట్ దిస్ ఈజ్ పారాగ్రాఫ్ టూ విత్ టైటిల్ యాట్రిబ్యూట్ స్లాష్ పి. ఓకే నువ్వు చూడండి, మనం ఇప్పుడు ఇక్కడ నేను జేక్వరీలో యాట్రిబ్యూట్ సెలెక్టర్ రాస్తున్నాను చూడండి, డాలర్ ఆఫ్ అని చెప్పి విత్ ఇన్ డబుల్ కోట్స్లో. ఇప్పుడు నేను యాట్రిబ్యూట్ సెలెక్టర్ రాస్తున్నాను, టైటిల్ అని రాశాను. ఓకే యాట్రిబ్యూట్ సెలెక్టర్కి మనం ఎప్పుడు కూడా స్క్వేర్ బ్రాకెట్ సింబల్ ఉపయోగిస్తాం. ఓకే డాట్ సిఎస్ఎస్ అని చెప్పి బ్యాక్గ్రౌండ్ ఐఫన్ కలర్ అని చెప్పి నేను ఏం రాశానంటే గ్రీన్ అని రాశాను. ఓకే జస్ట్ నో చూడండి, దీని మీనింగ్ ఏంటంటే దిస్ ఈజ్ యాట్రిబ్యూట్ సెలెక్టర్ విచ్ సెలెక్ట్స్ ఆల్ ద ఎలిమెంట్స్ దట్ హ్యావ్ టైటిల్ యాట్రిబ్యూట్. అంటే ఇది ఏ ఎలిమెంట్ సెలెక్ట్ చేస్తుందంటే ఏ ఎలిమెంట్స్కి అయితే టైటిల్ యాట్రిబ్యూట్ ఉంటుందో ఆ ఎలిమెంట్స్ అన్నిటిని కూడా సెలెక్ట్ చేస్తుంది. సెలెక్ట్ చేసి వాటికి బ్యాక్గ్రౌండ్ కలర్ వచ్చి ఏం అప్లై చేస్తుందంటే గ్రీన్ అప్లై చేస్తుందండి. ఒకసారి మనం దీన్ని సేవ్ చేద్దాం. సేవ్ చేసి ఓకే నువ్వు ఇక్కడికి వచ్చి రిఫ్రెష్ చేయండి, అవుట్పుట్ చూడండి. చూడండి ఇక్కడ రెండు ఉన్నాయి, మొదటిదానికి యాట్రిబ్యూట్స్ లేవు, రెండోదానికి టైటిల్ యాట్రిబ్యూట్ ఉంది. కాబట్టి టైటిల్ యాట్రిబ్యూట్ అన్నది మీకు ఇక్కడ సెలెక్ట్ అయింది. ఓకే నువ్వు ఇప్పుడు మనం నెక్స్ట్ ఎగ్జాంపుల్ చూడండి, నెక్స్ట్ ఎగ్జాంపుల్ చూద్దాం. జస్ట్ సేవ్ యాజ్ అని చెప్పి మనం నెక్స్ట్ ఎగ్జాంపుల్కి జస్ట్ 5.html అని సేవ్ చేస్తున్నాను ఈ ఫైల్ని. నా ఇప్పుడు మనం ఏం రాస్తున్నాం ఒకసారి అబ్జర్వ్ చేయండి. ఈ జేక్వరీ స్టేట్మెంట్ తీసాను. ఇప్పుడు దీనికి టైటిల్ ఈక్వల్ టు T1 అని ఇచ్చాను. సో రెండోదానికి ఓకే విత్ టైటిల్ ఈస్ T1 అట్రిబ్యూట్. విత్ టైటిల్ వాల్యూ ఈక్వల్ టు T2. చూడండి ఇప్పుడు ఏం రాశానంటే మొదటిది దిస్ ఈజ్ పారాగ్రాఫ్ వన్ విత్ ద టైటిల్ ఈస్ T1 విత్ టైటిల్ వాల్యూ ఈస్ T1. సో రెండు దాని టైటిల్ వాల్యూ ఏంటండి T2. నా ఇప్పుడు నేను రాసింది జాగ్రత్తగా అబ్జర్వ్ చేయండి, సింటాక్స్ అబ్జర్వ్ చేయండి. నా ఇలా రాస్తున్నాను డాలర్ ఆఫ్ అని చెప్పి విత్ ఇన్ డబల్ కోట్స్లో ఇలా రాస్తున్నానండి టైటిల్ అని చెప్పి. టైటిల్ ఈక్వల్ టు T1 టైటిల్ ఈక్వల్ టు T1. ఓకే ఇక్కడే జస్ట్ ఇంకొక సింబల్ కూడా యాడ్ చేస్తున్నాను పి అని. నువ్వు డాట్ సిఎస్ఎస్ అని చెప్పి బ్యాక్గ్రౌండ్ ఐఫన్ కలర్
अमी चूँ बैकग्राउंड ऐफन कलर येलो अस्ना येलो ओके जस्ट सिंपल एग्जांपल नाउ दीन मीनिंग एंटे इट सेलेक्ट्स ऑल पैराग्राफ्स दैट हैव टाइटल एट्रिब्यूट अंड इट मस्ट बी इक्वल टू T1 अंटे इदी अन्नी पैराग्राफ टैग्स नी सेलेक्ट चेस्तुंदी దానికి ఖచ్చితంగా టైటిల్ యాట్రిబ్యూట్ ఉండాలి ఆ టైటిల్ యాట్రిబ్యూట్ వాల్యూ వచ్చి T1 అవ్వాలి వాటిని మాత్రమే సెలెక్ట్ చేస్తుంది ఇట్ సెలెక్ట్ పారాగ్రాఫ్ ఎలిమెంట్స్ దట్ హ్యావ్ టైటిల్ యాట్రిబ్యూట్ అండ్ ఇట్స్ వాల్యూ మస్ట్ బి ఈక్వల్ టు T1 ఓకే నౌ జస్ట్ సేవ్ చేశాను ఇప్పుడు మీరు అబ్జర్వ్ చేసినట్లయితే ఇక్కడ రెండు పారాగ్రాఫ్స్ ఉన్నాయి మొదటి పారాగ్రాఫ్కి టైటిల్ యాట్రిబ్యూట్ వాల్యూ ఏముందండి T1 ఉంది కాబట్టి మొదటి పారాగ్రాఫ్కి మీకు ఎల్లో కలర్ అప్లై అవుతుంది రెండో దానికి అప్లై అవదు ఇప్పుడు మనం అవుట్పుట్ చూద్దాం జస్ట్ బ్రౌజర్లో ఓపెన్ చేద్దాం నౌ చూడండి జస్ట్ 5.html అని ఇద్దాం చూడండి ఇప్పుడు మొదటి పారాగ్రాఫ్కి మనం అనుకున్నట్టుగా ఎల్లో అప్లై అయింది రెండో దానికి అప్లై అవ్వలేదు ఇప్పుడు నేను దీన్ని ఇలా రాస్తున్నాను చూడండి ఇంకొక స్టేట్మెంట్ రాస్తాను ఇంకొక జేక్వరీ స్టేట్మెంట్ ఓకే జస్ట్ డాలర్ ఆఫ్ పి టైటిల్ జస్ట్ ఇక్కడ నాట్ సింబల్ పెడుతున్నానండి నాట్ సింబల్ ఓకే ఒకసారి మీరు అబ్జర్వ్ చేసినట్లయితే సేవ్ చేశాను ఇట్ సెలెక్ట్స్ పారాగ్రాఫ్స్ దట్ టైటిల్ వాల్యూ నాట్ ఈక్వల్ టు T1 అంటే ఇది పారాగ్రాఫ్ ట్యాగ్స్ని సెలెక్ట్ చేస్తుంది కానీ దాని టైటిల్ వాల్యూ ఏమవ్వకూడదంటే T1 అవ్వకూడదు ఓకే సో ఏ పారాగ్రాఫ్స్కి అయితే టైటిల్ వాల్యూ T1 అవ్వలేదో వాటి బ్యాక్గ్రౌండ్ కలర్ ఎలా మారుతుంది అంటే పింక్ కింద మారుతుంది సో దీనికి సెకండ్ పారాగ్రాఫ్ అనేది సెలెక్ట్ అవుతుంది జస్ట్ సేవ్ చేసి మనం బ్రౌజర్లో ఓపెన్ చేయండి జస్ట్ బ్రౌజర్లో చూడండి అవుట్పుట్ ఇప్పుడు సో రెండో దానికి మనం అనుకున్నట్టుగా ఏ కలర్ అప్లై అయిందండి పింక్ కలర్ అప్లై అయింది ఓకే సో దీని మీనింగ్ అర్థమైంది కదా నాట్ ఈక్వల్ సింబల్ సో నాట్ ఈక్వల్ సింబల్ మీనింగ్ ఏంటండి ఇట్ సెలెక్ట్ పారాగ్రాఫ్స్ అంటే ఇది పారాగ్రాఫ్ ట్యాగ్స్ని సెలెక్ట్ చేస్తుంది కానీ దాని టైటిల్ వాల్యూ ఏమవ్వకూడదు అంటే T1 అవ్వకూడదు మొదటిది T1 అవ్వాలి రెండోది T1 అవ్వకూడదు ఆ పాయింట్ మీరు మైండ్లో పెట్టుకోండి జస్ట్ సేవ్ చేశాను నువ్వు సేవ్ చేసిన తర్వాత నెక్స్ట్ ఎగ్జాంపుల్ చూడండి సో నెక్స్ట్ ఎగ్జాంపుల్ చూడండి ఈ ఎగ్జాంపుల్లో నేను మూడు డివిజన్ ట్యాగ్స్ రాశాను ఫస్ట్ దానికి టైటిల్ యాట్రిబ్యూట్ ఉంది అలాగే స్టైల్ యాట్రిబ్యూట్ ఉంది రెండో దానికి కూడా టైటిల్ యాట్రిబ్యూట్ స్టైల్ యాట్రిబ్యూట్ ఉంది థర్డ్ డివ్ ట్యాగ్కి ఓన్లీ టైటిల్ యాట్రిబ్యూట్ మాత్రమే ఉంది ఓకే నా ఇప్పుడు మనం రాసే పాయింట్ కొంచెం మీరు జాగ్రత్తగా అబ్జర్వ్ చేయండి ఓకే జస్ట్ డాలర్ సింబల్ రాస్తాను డాలర్ ఆఫ్ డివ్ అని చెప్పి టైటిల్ స్టైల్ డాట్ సిఎస్ఎస్ చూడండి టైటిల్ స్టైల్ డాట్ సిఎస్ఎస్ ఓకే నౌ బోర్డర్ అని చెప్పి నేను ఏం రాస్తున్నాను అబ్జర్వ్ చేయండి బోర్డర్ 3px డాటెడ్ బ్లూ అని రాశాను చూడండి ఇది యాట్రిబ్యూట్ సెలెక్టరే ఇట్ సెలెక్ట్స్ ద ఎలిమెంట్స్ దట్ ఆర్ హ్యావింగ్ బోత్ టైటిల్ అండ్ స్టైల్ యాట్రిబ్యూట్ అంటే ఇది ఏ ఎలిమెంట్ సెలెక్ట్ చేస్తుందంట టైటిల్ యాట్రిబ్యూటు స్టైల్ యాట్రిబ్యూట్ ఉన్న ఎలిమెంట్స్ని సెలెక్ట్ చేస్తుంది ఇట్ సెలెక్ట్స్ ద అన్ని ఎలిమెంట్స్ కాదండి ఇట్ సెలెక్ట్స్ ద డివ్ ఎలిమెంట్స్ దట్ ఆర్ హ్యావింగ్ బోత్ టైటిల్ అండ్ స్టైల్ యాట్రిబ్యూట్ చూడండి ఇక్కడ మొదటి డివ్ ట్యాగ్కి టైటిల్ యాట్రిబ్యూట్ ఉంది స్టైల్ ఉంది అలాగే రెండు దానికి కూడా ఉంది కాబట్టి ఈ రెండు కూడా సెలెక్ట్ అవుతాయి వాటికి బార్డర్ వచ్చి 3px డాటెడ్ బ్లూ బార్డర్ వస్తుందండి ఒకసారి మనం అబ్జర్వ్ చేద్దాం ఇక్కడ జస్ట్ రిఫ్రెష్ చేయండి ఒకసారి మనం ఇప్పుడు అవుట్పుట్ చూద్దాం అంటే ఈ మొదటి డివిజన్ ట్యాగ్కి రెండో డివిజన్ ట్యాగ్కి
मन की बॉर्डर डॉटेड बॉर्डर ब्लू कलर लो अप्लाई अवुतदंडी ओके चूसारा मोदटि दानिकि रेंडो दानिकि डॉटेड बॉर्डर अप्लाई अयिंदी ओके लेदा मीकु इंका डाउट उंटे जस्ट इक्कड कलर चेंज चेसि चूसुकोंडि जस्ट इप्पुडु नेनु येलो अनि इस्तुन्नानु येलो अनि सो इप्पुडु मीरु चूसिनट्लयिते येलो कलर वच्चिंदि ओके लेदा యాజ్ యువర్ విష్ మీకు నచ్చిన కలర్ పెట్టుకోవచ్చండి ఓకే సో పింక్ బోర్డర్ అప్లై అయ్యిందండి అంటే మూడో దానికి ఎందుకు అవ్వలేదంటే థర్డ్ దానికి ఓన్లీ టైటిల్ అట్రిబ్యూట్ మాత్రమే ఉంది ఓకే నౌ ఇప్పుడు చెప్పే పాయింట్ చూడండి నెక్స్ట్ సెలెక్టర్ చూడండి నేను ఏం రాస్తున్నా అబ్జర్వ్ చేయండి ఓకే ఆ నెక్స్ట్ సెలెక్టర్ నేను ఇలా రాస్తాండి డాలర్ డ్యూ टाइटल इक्वल टू टी टू स्टाइल इक्वल टू स्टाइल इक्वल टू अनि चेप्पि जस्ट ई स्ट्रिंग नी कॉपी चेसानु पेस्ट चेसानु ओके नाउ डॉट सीएसएस अनि चेप्पि नेनु एं चेस्तानु चूडंडि बॉर्डर 4px solid blue అని రాస్తానండి 4px solid blue ఓకే సో 4px solid blue అని రాశాను అంటే ఇది ఏ ఎలిమెంట్ ని సెలెక్ట్ చేస్తుంది ఇట్ సెలెక్ట్స్ div ఎలిమెంట్స్ దట్ టైటిల్ ఈక్వల్ టు అంటే టైటిల్ ఏమ అవ్వాలంటే t2 అవ్వాలి అండ్ అండ్ స్టైల్ ఈక్వల్ టు అని చెప్పి కలర్ కొలన్ గ్రీన్ అవ్వాలి అంటే ఇది ఏ ఎలిమెంట్ సెలెక్ట్ చేస్తుంది అంటే డివ్ ఎలిమెంట్స్ ని సెలెక్ట్ చేస్తుంది వాటి యొక్క టైటిల్ వాల్యూ t2 అయ్యి మరియు దాని యొక్క స్టైల్ వచ్చి కలర్ కొలన్ గ్రీన్ అయిన వాటిని సెలెక్ట్ అవుతాయి అంటే మీరు ఇక్కడ ఉండే ఈ రెండు డివిజన్ ట్యాగ్స్ కి టైటిల్ అట్రిబ్యూట్ ఉంది స్టైల్ అట్రిబ్యూట్ ఉంది కానీ మనం రాసిన దాని ప్రకారం మీకు సెకండ్ డివ్ సెలెక్ట్ అవుతుందండి ఓకే ఇట్స్ సెకండ్ డివ్ ఇస్ సెలెక్టెడ్ సెకండ్ డివ్ ట్యాగ్ ఇస్ సెలెక్టెడ్ సో సెకండ్ డివ్ ట్యాగ్ కి మనకి బ్లూ బోర్డర్ అనేది అప్లై అవుతుంది సో మార్చాం కదండి సో ఇప్పుడు మీరు అబ్జర్వ్ చేయండి చూడండి సెకండ్ డివ్ ట్యాగ్ కి ఇప్పుడు మనం అనుకున్న బ్లూ బోర్డర్ అప్లై అయ్యింది ఓకే సో మనం సెలెక్టార్స్ గురించి అట్రిబ్యూట్ సెలెక్టార్స్ లో కొన్ని పాయింట్స్ ఉన్నాయి ఒకసారి ఈ డాక్యుమెంట్ చూడండి మనకి ఫస్ట్ ఇలా రాసినట్లయితే డాలర్ హెచ్ఆర్ ఈఎఫ్ అని రాసినట్లయితే ఏ ఎలిమెంట్ సెలెక్ట్ అవుతాయంటే సెలెక్ట్ ఆల్ ఎలిమెంట్స్ విత్ హెచ్ఆర్ ఈఎఫ్ అట్రిబ్యూట్ అంటే హెచ్ఆర్ ఈఎఫ్ అట్రిబ్యూట్ ఉన్న ఎలిమెంట్ సెలెక్ట్ అవుతాయి ఆల్రెడీ మనం చెప్పాం టైటిల్ అట్రిబ్యూట్ పెట్టిన దాని బదులు అట్రిబ్యూట్ ఈక్వల్ టు వాల్యూ చూడండి డాలర్ హెచ్ఆర్ ఈఎఫ్ ఈక్వల్ టు డిఫాల్ట్ డాట్ హెచ్టిఎంఎల్ అన్నాడు ఇలా రాసినప్పుడు HREF value default .html అయిన సెలెక్ట్ అవుతాయి ఓకే నెక్స్ట్ నాట్ ఈక్వల్ టు ఆల్రెడీ మనం చెప్పాం కదండి డాలర్ ఆఫ్ p టైటిల్ నాట్ ఈక్వల్ టు t1 అని రాసాం అది ఈ సెలెక్టర్ అండి చూడండి ఇక్కడ డాలర్ ఆఫ్ HREF నాట్ ఈక్వల్ టు డిఫాల్ట్ .html అన్నాం అంటే HREF value default .html కాని యాంకర్ ట్యాగ్ కాని ఎలిమెంట్స్ సెలెక్ట్ అవుతాయి నెక్స్ట్ చూడండి అట్రిబ్యూట్ ఓకే డాలర్ ఈక్వల్ టు వాల్యూ అన్నాం డాలర్ ఓకే విత్ ఇన్ స్క్వేర్ బ్రాకెట్స్ లో హెచ్ఆర్ఈఎఫ్ డాలర్ ఈక్వల్ టు డాట్ జేపీజీ అంటే దీని మీనింగ్ ఏంటంటే ఏ ఎలిమెంట్స్ యొక్క హెచ్ఆర్ఈఎఫ్ వాల్యూ డాట్ జేపీజీతో ఎండ్ అవుతుందో అవి మాత్రమే సెలెక్ట్ అవుతాయి ఓకే నెక్స్ట్ చూడండి ఈ ఎగ్జాంపుల్ చూడండి డాలర్ ఆఫ్ టైటిల్ ఓకే పైప్ సింబల్ రాసి టుమారో అన్నాం సో ఇప్పుడు ఏ ఎలిమెంట్స్ సెలెక్ట్ అవుతాయంటే సెలెక్ట్ ఆల్ ఎలిమెంట్స్ విత్ అట్రిబ్యూట్ వాల్యూ ఈక్వల్ టు టుమారో అంటే ఏ ఎలిమెంట్స్ సెలెక్ట్ అవుతాయంటే అట్రిబ్యూట్ వాల్యూ టుమారో అయినా లేదా టుమారో తర్వాత ఐఫన్ సింబల్ ఉన్న ఆ టైటిల్ ఎలిమెంట్స్ అంటే ఏ ఎలిమెంట్స్కి అయితే అట్రిబ్యూట్ టైటిల్ యొక్క వాల్యూ టుమారో అయినా లేదా టుమారో ఫాలోడ్ బై ఐఫన్ అయినా ఆ ఎలిమెంట్స్ మీకు సెలెక్ట్ అవుతాయి ఓకే ఇక్కడ డాలర్ సింబల్ వచ్చి ఎండ్ ఆఫ్ ద స్ట్రింగ్ అండి అదే మీరు ఈ క్యాప్ సింబల్ పెట్టినట్లయితే బిగినింగ్ అని మీనింగ్ చూడండి ఇక్కడ డాలర్ ఆఫ్ టైటిల్ ఓకే క్యాప్ సింబల్ పెట్టి ఈక్వల్ టు టామ్ అని రాసాం
సెలెక్ట్ ఆల్ ఎలిమెంట్స్ అన్ని ఎలిమెంట్స్ సెలెక్ట్ అవుతాయి కానీ ఆ టైటిల్ అట్రిబ్యూట్ వాల్యూ ఖచ్చితంగా దేంతో స్టార్ట్ అవ్వాలంట టామ్ అనే పదంతో స్టార్ట్ అవ్వాలి ఇప్పుడు మనం దీని మీద ఈ రెండింటి మీద మెయిన్గా ఎగ్జాంపుల్ రాద్దామండి ఇక్కడ ఉన్న వాటిలో ఇప్పుడు మనం ఆల్రెడీ మనం కవర్ చేసిన కాక రిమైనింగ్వి ఎగ్జాంపుల్ రాద్దాం ఒకసారి ఫాలో అవ్వండి ఇప్పుడు మీరు నెక్స్ట్ ఎగ్జాంపుల్ చూడండి ఇప్పుడు ఈ ఎగ్జాంపుల్ నేను రెండు పారాగ్రాఫ్ ట్యాగ్స్ రాశాను ఒకదానికి టైటిల్ వాల్యూ ఏబిసిడి అని ఇచ్చాను రెండో దానికి టైటిల్ వాల్యూ వచ్చి ఏబిసి ఎక్స్వైజెడ్ అని ఇచ్చాను ఓకే నౌ జస్ట్ అబ్జర్వ్ నేను ఏం రాస్తున్నా అబ్జర్వ్ చేయండి డాలర్ డాలర్ ఓకే పి టైటిల్ ఓకే టైటిల్ గ్రేటర్ దాన్ ఈక్వల్ టు అని చెప్పి ఏబి అని ఇచ్చానండి ఓకే నౌ మీరు అబ్జర్వ్ చేయవలసిన పాయింట్ ఏంటో గమనించండి సిఎస్ఎస్ బ్యాక్గ్రౌండ్ ఐపన్ కలర్ అని చెప్పి నేను ఏం రాశానంటే ఓకే కలర్ అని చెప్పి ఎల్లో అని రాశాను బ్యాక్గ్రౌండ్ ఐపన్ కలర్ ఎల్లో ఇది ఏవి సెలెక్ట్ చేస్తుందంటే ఇట్ సెలెక్ట్స్ పారాగ్రాఫ్స్ అండ్ దేర్ టైటిల్ వాల్యూ మస్ట్ స్టార్ట్ విత్ ఖచ్చితంగా దేనితో స్టార్ట్ అవ్వాలి ఏబితో స్టార్ట్ అవ్వాలి మస్ట్ స్టార్ట్ విత్ ఏబి సేవ్ చేయండి సేవ్ చేసి జస్ట్ ఇక్కడికి వచ్చి నువ్వు చూడండి 7.html ఇప్పుడు రాసిన ఫైల్ ఏంటంటే 7.html చూడండి ఒకసారి ఒకసారి మీరు ఇక్కడ అవుట్పుట్ గమనించండి ఫస్ట్ది సెలెక్ట్ అయిందండి దిస్ ఈజ్ పారాగ్రాఫ్ 1 విత్ టైటిల్ అట్రిబ్యూట్ అండ్ స్టైల్ అట్రిబ్యూట్ ఓకే పారాగ్రాఫ్ 1 సెలెక్ట్ అయింది ఇది పారాగ్రాఫ్ 2 అనుకుందాం చూడండి ఇక్కడ ఈ పారాగ్రాఫ్ ట్యాగ్కి టైటిల్ వాల్యూ నేను ఏమి ఇచ్చానంటే ఏబి స్పేస్ సిడి అని ఇచ్చానండి ఓకే ఇక్కడ నేను రాసిన దాన్ని బట్టి పారాగ్రాఫ్ ట్యాగ్స్ సెలెక్ట్ చేయాలి అక్కడ టైటిల్ వాల్యూ ఖచ్చితంగా దేనితో స్టార్ట్ అవ్వాలి ఏబితో స్టార్ట్ అవ్వాలి ఒకసారి మీరు గమనించండి ఇందాక దానికి దీనికి డిఫరెన్స్ ఏంటంటే నేను చేంజ్ చేశాను సో ఇప్పుడు మన మీనింగ్ ఏంటంటే పారాగ్రాఫ్ ట్యాగ్స్ సెలెక్ట్ అవుతే దట్ మస్ట్ స్టార్ట్ విత్ అంటే టైటిల్ వాల్యూ ఖచ్చితంగా దేనితో స్టార్ట్ అవ్వాలంటే ఏబితో స్టార్ట్ అవ్వాలి కాబట్టి అటువంటి వాటికి బ్యాక్గ్రౌండ్ కలర్ వచ్చి ఎల్లో అవుతుంది సో మొదటిది మీరు అబ్జర్వ్ చేసినట్లే మొదటి దాని యొక్క పారాగ్రాఫ్ టైటిల్ వాల్యూ వచ్చి ఏబి ఓకే అంటే ఏబితో స్టార్ట్ అయింది కాబట్టి మొదటి పారాగ్రాఫ్ సెలెక్ట్ అవుతుంది మొదటి పారాగ్రాఫ్ సెలెక్ట్ అవ్వడం వల్ల మీకు అవుట్పుట్ అనేది ఇలా కనపడుతుందండి ఓకే జస్ట్ సేవ్ చేయండి సేవ్ చేసి మీరు అవుట్పుట్ చూడండి అంటే ఫస్ట్ పారాగ్రాఫ్ దిస్ ఈజ్ పారాగ్రాఫ్ 1 ఇది సెలెక్ట్ అవుతుంది ఇప్పుడు నేను దీన్ని ఇంకొకలా ఎలా రాస్తున్నా అబ్జర్వ్ చేయండి ఈసారి జస్ట్ దీన్ని మనం కింద పేస్ట్ చేద్దాం ఇప్పుడు మనం నేర్చుకున్నట్టుగా డాలర్ సింబల్ ఇద్దాం డాలర్ ఎక్స్ వై జెడ్ ఓకే సో దానికి నేను బ్యాక్గ్రౌండ్ కలర్ ఏమి ఇస్తున్నానంటే ఇక్కడ పింక్ ఇస్తున్నాను సో ఇది దీని మీనింగ్ ఏంటంటే ఇట్ సెలెక్ట్స్ పి ట్యాగ్స్ అంటే పారాగ్రాఫ్ ట్యాగ్స్ అండ్ దేర్ టైటిల్ మస్ట్ ఎండ్ విత్ ఎక్స్ వై జెడ్ అంటే దాని టైటిల్ వాల్యూ ఖచ్చితంగా దేనితో ఎండ్ అవ్వాలి ఎక్స్ వై జెడ్తో ఎండ్ అవ్వాలి చూడండి రెండు పారాగ్రాఫ్ యొక్క టైటిల్ ఎక్స్ వై జెడ్తో ఎండ్ అయింది కాబట్టి సెకండ్ పారాగ్రాఫ్ మీకు సెలెక్ట్ అవుతుంది ఓకే సెకండ్ పారాగ్రాఫ్కి పింక్ అప్లై అవుతుందండి చూడండి సెకండ్ పారాగ్రాఫ్కి మనకి పింక్ అనేది అప్లై అయింది సో ఇక్కడ మీరు అబ్జర్వ్ చేసిన పాయింట్ ఏంటంటే ఈ సింబల్ మీ యొక్క మీనింగ్ స్టార్టింగ్ అని ఈ సింబల్ యొక్క మీనింగ్ ఎండింగ్ అని మీనింగ్ ఇలా ఆల్రెడీ మనం చూసాం కదండి చూడండి ఇది ఈ డాలర్ సింబల్ యొక్క మీనింగ్ ఏంటి ఎండింగ్ అంటే ఎండింగ్లో ఆ వాల్యూ ఉండాలని మీనింగ్ అలాగే ఈ సింబల్ యొక్క మీనింగ్ ఏంటండి ఈ సింబల్ యొక్క మీనింగ్ ఓకే ఈ సింబల్ యొక్క మీనింగ్ ఏంటి స్టార్టింగ్ అని మీనింగ్ అంటే ఇలా రాసినప్పుడు టైటిల్ క్యాప్ సింబల్ టామ్ అంటే ఖచ్చితంగా టామ్ అనే వర్డ్తో టైటిల్ స్టార్ట్ అవ్వాలి టైటిల్ వాల్యూ ఇప్పుడు మనం నెక్స్ట్ ఎగ్జాంపుల్ చూద్దాం నెక్స్ట్ ఎగ్జాంపుల్లో మనం ఇక్కడ ఐఫోన్ సింబల్ ఉంది కదా అది చూడండి నేను రాసేది చూడండి డాలర్ ఆఫ్ పి టైటిల్ ఈక్వల్ టు జస్ట్ హలో అని రాశాను ఓకే హలో దిస్ ఈజ్
దిస్ ఈస్ పారాగ్రాఫ్ పారాగ్రాఫ్ 3 విత్ ద టైటిల్ వాల్యూ ఈక్వల్ టు టైటిల్ వాల్యూ ఈక్వల్ టు హలో జస్ట్ పారాగ్రాఫ్ ట్యాగ్ క్లోజ్ చేయండి ఓకే నెక్స్ట్ వన్ మోర్ పారాగ్రాఫ్ హలో ఐఫన్ సమ్ పేరు ఇద్దాం హలో ఐఫన్ మ్యాన్ అని ఇచ్చాను హలో ఐఫన్ మ్యాన్ ఓకే నౌ ఇప్పుడు మనం రాసే సింబల్ చూడండి ఒక జాత కానీ ఓకే పి టైటిల్ నేను ఈ పైప్ సింబల్ ఇస్తానండి పైప్ సింబల్ వచ్చి ఏం రాసాను చూడండి హలో అని రాశాను హలో ఎప్పుడైతే ఇలా రాశానో ఇది ఏం సెలెక్ట్ చేస్తుంది ఓకే జస్ట్ బ్యాక్గ్రౌండ్ కలర్ వచ్చి మనం బ్యాక్గ్రౌండ్ కలర్ వచ్చి ఎల్లో పింక్ ఇచ్చాం కదండి రెడ్ అని ఇద్దాం రెడ్ ఓకే ఇట్ సెలెక్ట్స్ ద పి ట్యాగ్స్ ఓకే అంటే పి ట్యాగ్స్ ఉన్న వాటిని సెలెక్ట్ చేస్తుంది దట్ టైటిల్ వాల్యూ ఈక్వల్ టు హలో హలో అయినా అవ్వాలి అంటే వాటి యొక్క టైటిల్ వాల్యూ ఏం అవ్వాలంటే హలో కానీ అండ్ హలో ఫాలోడ్ బై హైఫన్ సింబల్ హైఫన్ సింబల్ ఓకే అంటే ఏ ట్యాగ్స్ ఏ పారాగ్రాఫ్ ట్యాగ్స్ యొక్క టైటిల్ వాల్యూ హలో అయినా లేదా ఆ హలో ఫాలోడ్ బై ఐఫన్ అయినా అవి మాత్రమే సెలెక్ట్ అవుతాయి. ఇక్కడ మీరు అబ్జర్వ్ చేసినట్లయితే ఇక్కడ లాస్ట్ రెండు పారాగ్రాఫ్స్కి మనకి బ్యాక్గ్రౌండ్ కలర్ వచ్చి ఏది అప్లై అవుతుందంటే రెడ్ అనేది అప్లై అవుతుంది. నో జస్ట్ ఇప్పుడు చూడండి ఇది లాస్ట్ రెండింటికి మనకి రెండు పారాగ్రాఫ్లకి అంటే 3కి 4కి రెడ్ బ్యాక్గ్రౌండ్ కలర్ వచ్చి రెడ్ వచ్చింది. ఎందుకండి దీని యొక్క వాల్యూ దీని టైటిల్ వాల్యూ ఎంత అండి హలో నెక్స్ట్ది హలో ఫాలోడ్ బై ఐపెన్ కాబట్టి మనకి ఈ రెండు సెలెక్ట్ అవుతాయండి ఓకే నెక్స్ట్ వన్ మోర్ పారాగ్రాఫ్ వన్ మోర్ ఎగ్జాంపుల్ సో ఈ ఎగ్జాంపుల్ కూడా జాగ్రత్తగా అబ్జర్వ్ చేయండి జస్ట్ నేను హలో ఇలా రాశానండి హలో ఏబిఎన్ రాశాను హలో ఏబిఎన్ దిస్ ఈజ్ పారాగ్రాఫ్ 5 ఓకే నా ఇప్పుడు నేను రాసేది ప్లీజ్ అబ్జర్వ్ చూడండి ఇప్పుడు ఎలా మారుస్తున్నాం టైటిల్ స్టార్ ఈక్వల్ టు అని చెప్పి టైటిల్ ఓకే జస్ట్ ఇట్స్ స్మాల్ చేంజ్ టైటిల్ నేను ఎలా మారుస్తున్నాను చూడండి టైటిల్ స్టార్ ఈక్వల్ టు అని చెప్పి నేను ఏం రాస్తానంటే ఏబిఎన్ అని రాశానండి స్టార్ ఈక్వల్ టు ఏబిఎన్ ఓకే సో దానికి బ్యాక్గ్రౌండ్ కలర్ వచ్చి నేను గ్రీన్ ఇస్తున్నాను ఓకే నా దీని మీనింగ్ ఏంటంటే ఇట్ సెలెక్ట్స్ పి ట్యాగ్స్ అండ్ దేర్ టైటిల్ వాల్యూ హ్యావ్ ఏ సబ్స్ట్రింగ్ ఏబిఎన్ అంటే ఇది టైటిల్ వాల్యూలో ఏబిఎన్ అనే సబ్స్ట్రింగ్ కనుక ఉన్నట్లయితే ఆ ఎలిమెంట్స్ మీకు సెలెక్ట్ అవుతాయి. చూడండి ఇక్కడ మీకు లాస్ట్ దానికి టైటిల్ వాల్యూ ఏముందండి హలో ఏబిఎన్ అని ఉంది. హలో ఏబిఎన్ అంటే హలో ఏబిఎన్లో ఏబిఎన్ అని వర్డ్ ఉంది కాబట్టి మీకు ఈ ఎలిమెంట్ సెలెక్ట్ అవుతుంది దానికి వచ్చి మీకు గ్రీన్ అనేది అప్లై అవుతుంది. ఓకే జస్ట్ నౌ రిఫ్రెష్ చేయండి చూడండి కొత్తగా పారాగ్రాఫ్ వచ్చింది దీనికి ఏం అప్లై అయిందండి పారాగ్రాఫ్కి గ్రీన్ కలర్ అప్లై అయింది. ఓకే నౌ అలాగే లాస్ట్గా ఇంకోటి ఉంటుందండి ఫైనల్గా ఇంకోటి చెప్దాం లాస్ట్ ఎగ్జాంపుల్ పి టైటిల్ ఈక్వల్ టు అని చెప్పి ఇప్పుడు నేను ఏం రాసాను చూడండి హలో హలో అని చెప్పి జస్ట్
ఒక పేరు రాస్తాను, హలో ఎంఎస్ఎన్ అని రాశాను. దిస్ ఈజ్ పారాగ్రాఫ్ 6. ఓకే, నా ఇప్పుడు నేను రాసే సెలెక్టర్ చూడండి, మీరు గమనించండి. ఓకే, పి టైటిల్ ఇక్కడ టిల్డా సింబల్ పెట్టానండి, టిల్డా సింబల్. ఓకే, టిల్డా సింబల్ పెట్టి ఎంఎస్ఎన్ అని రాశాను. దీనికి బ్యాక్గ్రౌండ్ కలర్ వచ్చి నేను ఏమి ఇస్తున్నానంటే క్యాన్ ఇచ్చాను. ఓకే, పారాగ్రాఫ్ 6 అండి. దీని మీనింగ్ ఏంటంటే ఇలా రాసినప్పుడు ఈ సింబల్ యొక్క మీనింగ్ ఏంటంటే ఇట్ సెలెక్ట్స్ పి ట్యాగ్స్, పి ట్యాగ్స్. ఓకే, అంటే పారాగ్రాఫ్ ట్యాగ్స్ సెలెక్ట్ అవుతాయి. అండ్ దేర్ యాట్రిబ్యూట్ వాల్యూ, యాట్రిబ్యూట్ వాల్యూ మస్ట్ కంటైన్ ఎ స్పెసిఫిక్ వర్డ్, స్పెసిఫిక్ వర్డ్ వర్డ్ ఈస్ ఎంఎస్ఎన్. ఓకే, అంటే ఇది పారాగ్రాఫ్ ట్యాగ్స్ సెలెక్ట్ చేస్తుంది. అండ్ ఇక్కడ టైటిల్ యాట్రిబ్యూట్ వాల్యూలో ఖచ్చితంగా ఎంఎస్ఎన్ అనే ఒక స్పెసిఫిక్ వర్డ్ ఉండాలి, ఎంఎస్ఎన్ అనే ఒక స్పెసిఫిక్ వర్డ్ ఉండాలి. ఓకే, నా ఇక్కడ ఒకసారి మనం చూడండి, ఇది చూడండి అమ్మ సింబల్ టైటిల్ ఇలా రాసాం, టిల్డా సింబల్ పెట్టి హలో అను. సెలెక్ట్ ఆల్ ఎలిమెంట్స్ అంటే ఇక్కడ మనం పి రాస్తే పి ఎలిమెంట్స్ సెలెక్ట్ అవుతాయి, ఇక్కడ మనం స్పెసిఫిక్గా చెప్పలేదు కాబట్టి అన్ని ఎలిమెంట్స్ని సెలెక్ట్ చేస్తాయి. సెలెక్ట్ ఆల్ ఎలిమెంట్స్ విత్ ఎ టైటిల్ యాట్రిబ్యూట్ వాల్యూ కంటైనింగ్ ద స్పెసిఫిక్ వర్డ్ హలో, అంటే ఇది మొత్తం అన్ని ఎలిమెంట్స్ని సెలెక్ట్ చేస్తుంది. ఏ దేని బేస్ చేసుకుని, టైటిల్ యాట్రిబ్యూట్ వాల్యూలో ఖచ్చితంగా హలో అనే స్పెసిఫిక్ వర్డ్ ఉండాలి, ఇది యొక్క మీనింగ్. ఆల్రెడీ మనం స్టార్ గురించి చెప్పుకున్నాం కదా. నా ఇప్పుడు మనం రాసిన దాన్ని బట్టి చూడండి, మనం రాసిన సెలెక్టర్ బట్టి మీకు లాస్ట్ పారాగ్రాఫ్ ట్యాగ్ సెలెక్ట్ అవుతుందండి. లాస్ట్ పారాగ్రాఫ్ ట్యాగ్కి క్యాన్ అనేది, క్యాన్ అనే బ్యాక్గ్రౌండ్ కలర్ అప్లై అవుతుంది. ఓకే, నా చూడండి. సో ఇలాగా మన లాస్ట్ చూడండి, లాస్ట్ పారాగ్రాఫ్ ట్యాగ్కి క్యాన్ అనేది అప్లై అయింది. లేదా ఇంకా మీకు మీరు అవసరమైతే ఈ ప్రాపర్టీని కూడా మార్చి చూసుకోండి. ఈ ప్రాపర్టీని జస్ట్ బోర్డర్ ప్రాపర్టీ ఇస్తున్నాను, బోర్డర్ అని చెప్పి, బోర్డర్ 4px సాలిడ్ సమ్ బ్లూ అని ఇచ్చాను. చూడండి, లాస్ట్ పారాగ్రాఫ్కి మనం ఇచ్చిన ఈ 4px సాలిడ్ బ్లూ అనేది అప్లై అవుతుంది. ఈ విధంగా మీకు యాట్రిబ్యూట్ సెలెక్టర్స్ వాటి యొక్క వాల్యూస్ని బేస్ చేసుకుని మనం రకరకాలుగా